ఓం ధన్వంతరే నమః. అందరికీ నమస్కారం. నేను మీ డాక్టర్ కొండా వెంకటేశ్వర్లు, ఎండి ఆయుర్వేద, శ్రీ వెంకటేశ్వర ఆయుర్వేదిక్ హాస్పిటల్, గుంటూరు. ఈరోజు నుంచి మనం ప్రతిరోజు మన ఇన్స్టాగ్రామ్ మరియు యూట్యూబ్ ఛానల్లో ఆరోగ్య చిట్కాలు అందరికీ ఉపయోగపడే విధంగా అనేక సమస్యలకు పరిష్కారంగా ప్రతిరోజు సిరీస్ లాగా అందించడం జరుగుతుంది. కాబట్టి అందరూ ఫాలో అవ్వగలరని మనవి. ప్రస్తుతం వర్షాకాలం పూర్తి అయ్యి శీతాకాలం వచ్చింది. మంచు ఇప్పుడిప్పుడే కురవటం, చల్లగాలి వేచటం ప్రారంభమయ్యాయి. ఈ కాలంలో కామన్గా అందరికి వచ్చేది జలుబు లేదా కోల్డ్. దీనికి అత్యుత్తమ పరిష్కారం వాము 5 నుంచి 10 గ్రాములు తీసుకొని ఒక గుడ్డలో కట్టి దాన్ని నలుపుతూ దాని వాసన చూసినట్లయితే ముక్కు దిబ్బడ, జలుబు వెంటనే తగ్గిపోతాయి. సర్వేజనం సుఖినో భవంతు.